মামু না রে, কি হবর? মামু, আজি ভিডিও গল্লি আঁরার উগ্গো রাঙ্গুনিয়ার ফোয়ারে লইয়েরে হতা। যিয়ান আসলে রাঙ্গুনিয়ার ফোয়া অলে যে হনো কিছু গরিলে আসলে আঁরাত্তুন এত যে ভালা লাগে হইবার মতো ন। কিল্লাই? হারন আঁরার উগ্গো রাঙ্গুনিয়ার ফোয়া। হয়তো এক সময় আঁরাও বিভিন্ন খেলা হাইবাল্লাই বউত আগ্রহ আছিলাম, বিভিন্ন খেলার মধ্যে বউত অংশগ্রহণ গরিলাম। শুরুতে ক্রিকেট খেলা হইবেন এডেও অংশ গইত্তাম, ফুটবলতও অংশ গইত্তাম, ব্যাডমিন্টন অংশ গইত্তাম, যে হনো এভরিথিং খেলার মধ্যে আঁরা কিন্তু সবসময় কিন্তু কি অংশগ্রহণ গইত্তাম। তবে আজি ব্যর্থতা এক্কান হারন অইলে কি অইতো না, এই যে আজি ফরদেশত আইগিয়ি ফরিবারর হাল ধরিবাল্লাই, ফরিবারর মুখত আঁশি ফুটাইবাল্লাই, নিজর সুখ, নিজর শখ, নিজর স্বাধীনতা, নিজর খেলাধুলা সম্পর্কে বেয়াক কিছু ত্যাগ গরিয়েরে নিজর জন্মভূমি, মাতৃভূমি, স্থান বাংলাদেশ, স্থান ইয়ান ছাড়িয়েরে আজি আঁরা তো ফরদেশত আইগিয়ি বুঝি কিল্লাই, ফরিবারর মিক্কা চাইয়েরে, ফরিবারর হাল ধরিবাল্লাই। তো আজি হতা যেবা তুলি ধরি, আসলে ইবা অইলদে আঁরার উগ্গো রাঙ্গুনিয়ার ফোয়া, বুইজ্জো না? তার নাম অইলদে তানভীর উদ্দিন। তার বাড়ি অইলদে রাঙ্গুনিয়া শিলক রাস্তার মাথা। তে কিন্তু চট্টগ্রামর ফোয়া, চিটাঙ্গর ফোয়া। তার উগ্গো ভিডিও দেখিলাম, এই যে তানভীর যেবা বল গরের, ওয়েস্ট ইন্ডিজর বিপক্ষে বল গরের, আঁরা বাংলাদেশর ফোয়া। তো আঁরা সবসময় চাইন দে এই ধরনর ভাইবারা যারা ন্যাশনাল টিমর মধ্যে আগ্রহ, ন্যাশনাল টিমর মধ্যে প্রতিযোগিতা অংশগ্রহণ গরিয়েরে, ভালো পারফরমেন্স গরিয়েরে জাতীয় দলত ডাক ফাই ফান, আঁরা ইয়ান প্রত্যাশা রাখি। কারণ আঁরার মনোবল থাইবো এক্কান, লক্ষ্য থাইবো এক্কান। এই যে তানভীর নামে ভাই যিবে, প্রত্যেক জনর ভাইবারা কেউর বন্ধু, কেউর ভাই, কেউর ভাইফুত, আবার কেউর নাতি। তবে আঁরার এক সম্পর্কে আঁরার উগ্গো ভাই। কারণ আঁরা যেহেতু চিটাঙ্গি ফোয়া, আঁরা যেহেতু রাঙ্গুনিয়ার ফোয়া, তইলে বেয়াগ্গুন আঁরা ভাইবারা, এতাল্লাই ভাইবারা অলে কি হতা তুলি ধরন ফরে। এতাল্লাই ভাইল্লাই সবসময় আঁরা শুভকামনা, ভাইল্লাই সবসময় দরদন দোয়া গরি, ভাইয়ে ভালো কিছু গরক। কারণ এই জগতত যেহেতু ঢুকি গই, এই যে খেলার জগতত ঢুকি গই, যেতে তার এক্কান পেশা অই গিয়ে গই, তো এক্কান ভালোবাসা সৃষ্টি অই গিয়ে গই। তো আঁরা সবসময় চাইন দে, এই যে তানভীরর দিক দিয়েরে, হ্যাঁ, উৎসাহ দিন দে যেন তানভীররে যেন ভালো কিছু গরক ইন প্রত্যাশা রাখিবে দে। কারণ এই তানভীর একদিন না একদিন দেখিবে দে আঁরার বাংলাদেশর জাতীয় দলত চান্স ফাইয়েরে আঁরার বাংলাদেশরে রিপ্রেজেন্ট গরিবো, আঁরার বাংলাদেশরে উৎসাহ গরিবো, আঁরার বাংলাদেশর প্রত্যেকটা দর্শকরে কি উৎসাহ গরিবো। যেন কাটার মুস্তাফিজ, যেন তানজিম হাসান তামিম, যেন যেতুক্কুন বলার আছে তাসকিন শুরু গরিয়েরে, এই যে মুস্তাফিজ শুরু গরিয়েরে, সাকিব আল হাসান শুরু গরিয়েরে, এবং কি তার মাঝে যেন এই তানভীরর নাম্মান যেন থাকে ফান আঁরা প্রত্যাশা রাখি। কারণ আঁরা চিটাঙ্গি ফোয়া, রাঙ্গুনিয়ার ফোয়া, শিলক রাস্তার মাথা ইনরে যেন এ ভাই এক্কান কি গরে ফান, সুন্দরভাবে পরিচর্যা এবং পরিকল্পনা গরে ফান, যেন বাংলাদেশ ইনরে রিপ্রেজেন্ট গরে ফান। কারণ সবসময় চাইন দে প্রতিনিয়ত নিয়তে ভালো কিছু গরক, ভালো কিছু গরিয়েরে আঁরারে উপভোগ গরক চাইন দে। তো এই ভিডিও প্রত্যেক জনে শেয়ার গরো, প্রত্যেক ভাইবারা যেন দেখক, কারণ এই ধরনর যারা ভালোবাসে, ক্রিকেট ভালোবাসে, ইতারারে যেন সবসময় কি উৎসাহ দিবে যেন ভালো কিছু গরক, ভালো কিছু গরিবে যে সহযোগিতা গরিবে। তো শুভকামনা থাকবো তানভীর ভাইল্লাই, আর ভিডিও তোঁয়ার চকুত পরিষ্কার, বুঝছো না? সবসময় শুভকামনা থাকবো। হয়তো আজ ফরদেশত আছি বিধায় যে হতা তৈরি গরন ফরে, তবে দেশত থাইলে কিন্তু তোঁয়ার লয় বইয়েরে, হতা হইয়েরে, তোঁয়ার মাধ্যমে ভিডিও তৈরি গইত্তাম। তো আসলে দুঃখ প্রকাশ গরি, তোঁয়ার লয় দেহা গরি ন ফাইল্লাম, দেহা ন অইলো, তবে ভিডিওর মাধ্যমে প্রকাশ গরি ভালোবাসা ইয়ান। তুঁই যেডে থাকো না কেন ভালো থাকো, এবং আঁরা চাইমু সবসময় তোঁয়ার দিক দিয়ে যেন বাংলাদেশরে রিপ্রেজেন্ট গরো, বাংলাদেশরে যেন সামনের দিকে এগিয়ে লই যাও, ইয়ান সবসময় কামনা গরি। তো শুভকামনা থাকবো যেন ন্যাশনাল টিমত চান্স ফাইয়েরে পরবর্তী জাতীয় টিমর মধ্যে যেন তোঁয়ার নাম্মান থাকে ফান। যেন আজ অলরাউন্ডার সাকিব আল হাসান, অলরাউন্ডার মুস্তাফিজুর রহমান, অলরাউন্ডার মাশরাফি, যারা যারা অলরাউন্ডার আছে, তোঁয়ার নাম্মান যেন থাকে ফান, তানভীর উদ্দিন নাম যেন থাকে ফান, আঁরার এই প্রত্যাশা। শুভকামনা থাকবো, ভালো থাকিবে, সুস্থ থাকিবে। সালাম আলাইকুম।